보이니까. 안녕히 계세요, 여러분. 뜨겁다. 달걀 살렸다. 잘 먹었습니다. 엄청 멋있게 먹어. 예쁘다. 아쉽다. 시소. 알게 모르게 심지어 공지할 수 있지 없나? 그리고 누나도 그때 그거죠. 진짜 맛있다. 아 지금 뭐야?
다이어트를 많이 했나봐. 삐짝다. 이건 껍질. 저 껍질 먹었는데 엄청 비린 거야. 도쿄에서 먹은 껍질이. 그 껍질 남긴 거지. 내가 좋아하는 아스파라거스. 왔다 갔다 왔다 갔다 엉덩이 왔다 갔다 왔다 갔다. 후추를 넣을까? 내가 좋아하는 아스파라거스. 엄청 쫄깃쫄깃.